먼저 여러분이 일본말로 다 한 번만 더 읽어주시기 じゃ 바랍니다. あまず先に皆さんが日本語の聖書の聖句をもう一回一緒に朗読します。はい。誠にあなた方に告げます。すべてのことが起こってしまうまではこの違いは過ぎ去りません。 그러면 이 구절을 읽기 전에 우리 이제 좀 앞에를 한번 읽어보겠습니다. じゃあその聖句の前の部分をちょっと見ます。 네. 어디 좀 앞에 있는 데를 읽겠는데요. 20절부터 한번 보시죠. 20節をちょっと20節から見てみましょう。 20절은 제가 읽고 21절은 여러분이 읽고 이렇게 번갈아 가면서 한번 じゃ 읽어보겠습니다. あ韓国語で私が20節を読みますと皆さんは購読して21節を日本語で読んでいくっていうことをしましょう。 20절을 제가 먼저 읽습니다. 20節です。 네. 통역하지 않아도 그냥 주고받겠습니다. 私が通訳の日本語を読みませんので皆さんがただ韓国語の先生の声を聞きながら聖書を見てください。 너희가 예루살렘이 군대들에게 애워싸이는 것을 보거든 그 멸망이 가까운 줄 알라. その時ユダヤにいる人々は山へ逃げなさい。都の中にいる人々はそこから立ち退きなさい。田舎にいる者たちよ、都に入ってはいけません。 자, 우선 여기서부터 이제 우리는 이 성경 구절이 무엇을 의미하는지 주목해야 됩니다. じゃあここから私たちはこの聖書のこの聖句が何を言っているのかに注目する必要があります。 이 성경 구절이 언제 일어나는 것 같습니까? じゃあこの今読んだその聖句のことはいつ起こったと思っていますか？ 이 성경 구절이 지금으로부터 2000년 전 AD 70년에 일어난 일이겠습니까? じゃあこの聖句っていうものはこの聖句の内容っていうのは2000年前のこと起きていることなんでしょうか？ 아니면 앞으로 일어날 일이겠습니까? じゃあでなければこれから起こることでしょうか？ 굉장히 중요한 부분입니다. これは本当に重要な部分であります。 이 구절이 누구를 향해서 누구를 위해서 한 말씀인지 알아야 합니다. じゃあこの言葉は誰のために誰に向けての言葉なのかってことが重要です。 너희가 예루살렘이 군대들에게 애워싸이는 것을 보거든 이렇게 말했습니다. じゃああなた方がエルサレムが軍隊に囲まれるのを見たらと言っています。 여기에서 말하는 너희가 누구일까요? じゃあここであなた方っていうのは誰でしょうか？ 여기 너희가 아나따라고 되어 있습니까? あなた方。 아나따가따 복수겠죠? 너희들이 9節から言います。あなた方っていう。 누구입니까? 여기에 너희가 누구입니까? ここでのあなた方っていうのは誰でしょうか？ 한국 사람입니까? 韓国人でしょうか？ 일본 日 사람입니까? 本人でしょうか？ 아닙니다. 違いますね。 그러면 이 말씀이 누구와 누구와의 대화인지 알아야 되지 じ 않겠습니까? ゃあこの言葉、この会話が誰と誰との会話なのかってことを知る必要がありますね。 자, 이게 21장인데요. これがルカの福音書21章ですが、 이 말씀을 이해하기 위해서는 21장 1절로 제가 좀 옮겨보겠습니다. じゃあこの言葉を理解するために一節の方に行きます。21章1節。 21장 5절부터 보시겠습니다. じゃあ5節から見ましょうか。 어떤 사람들이 성전을 가리켜 그 미석과 허물로 꾸민 것을 말하며 예수께서 가라사대 宮が素晴らしい石や奉物で飾ってあると話していた人々があった。するとイエスはこう言われた。 6절 읽으십시오. 6節。あなた方の見ているこれらのものについて言えば、石が崩されずに積まれたまま残ることのない日がやってきます。 6절에 너희가 누구일까요? じゃあ6節のあなた方誰でしょうか？ 그것은 바로 5절에 있는 어떤 사람들이 아니겠습니까? それはすなわち5節で言っているある人々でしょう。 자, 5절에 어떤 사람들이 무슨 말을 했는지 조금만 다시 한번 じゃあ 보겠습니다. 5節をもう一回読みましょうか。誰がどのような話をしたのか。 그 사람들은 성전을 가리켜 이렇게 말했습니다. 彼らは宮についてこう言ったわけです。 그 미석과 허물로 꾸민 것을 말했습니다. じゃあ素晴らしい石や奉物で飾ってあると話していたんです。 성전이 굉장히 아름답지 않습니까? 라고 했습니다. じゃあこの人たちが言ったことはこの聖殿が本当に麗しいんではありませんかと言ったわけです。 그 말에 대한 예수님의 답변이었습니다. じゃあそのように話している人々に対しての答弁というか 이 성전을 보십시오. じゃあこの神殿この宮を見てください。 얼마나 아름답습니까? 本当に素晴らしいんではありませんか？
자랑을 했던 것입니다. このように自慢をしたわけです。 와, 굉장하다. わあ、すごいと。 예수님은 그 말에 대해서 반대 의견을 말씀하시는 じゃあ 거예요. イエス様はこの言葉に対して反対の意見を述べたわけです。 이것이 무너질 것이다. これが壊されると、崩されると。 이 사람들은 이 성전이 굉장하다고 자랑을 했는데 예수님은 이것이 무너진다고 말하는 것입니다. じゃあこの人々たちはこの宮が素晴らしいものだというふうに自慢をしたんですけれども、イエス様はそれに対してこれは崩れるとおっしゃったわけです。 6절에서 여러분 확인할 수 있습니다. じゃあそのことは6節で確認が取れます。 6절 한번 다시 읽으시기 6 바랍니다. 節をもう一回朗読します。 시작. はい、あなた方の見ているこれらのものについて言えば、石が崩されずに積まれたまま残ることのない日がやってきます。アーメン。 무너진다고 말했습니다. じゃあ崩れるとおっしゃったわけです。 돌 하나도 남지 않고 石一つも残ることない。 다 무너질 것이다. 全部崩されていく。 이 말씀대로 이루어졌습니다. じゃあその言葉通りにことが起こりました。 AD 70년에 로마가 쳐들어와서 예루살렘 성전을 완전히 다 흩쳐버렸습니다. AD70 年にそのローマの軍人たちが攻撃してきて攻めてきて全てのこの神殿が壊されたわけです。 선지자가 어떤 말을 했는데 이루어지지 않으면 그는 거짓 선지자입니다. じゃあある預言者が語った言葉がその通りにならないならば偽預言者と呼ばれたわけです。 여러분 지금까지 거짓 선지자들도 들어보셨을 겁니다. 皆さん今まで偽預言者の預言も聞いたことがあるでしょう。 말을 했는데 이루어지지 않는다. じゃあそのように語ったのにその通りに起こらない。 거짓 선지자입니다. これは偽預言者でしょう。 거짓말하는 영이 임한 것입니다. じゃあそれは嘘つきの霊が望んだっていうふうに表現できます。 거짓말하는 선지자를 용납하지 마십시오. だから皆さんは嘘を言うその預言者を許してはいけません。 선지자는 사람들의 주목을 받습니다. 預言者とは人々の注目を浴びるものです。 그 주목의 대상이 되고자 하는 종교적 욕망 때문에 거짓을 예언합니다. じゃあそれなのでその人々に注目されたいっていうこの欲望があって偽預言者となるわけです。 일본에도 거짓 선지자들이 이미 많이 있을 것입니다. 日本にももうすでに偽預言者っていうものはいると思います。 한국에도 많습니다. 韓国にも大勢います。 이 거짓 선지자들과 참된 선지자를 어떻게 분별하겠습니까? じゃあ本当のその真実の預言者と偽預言者をどう区別しますか？ 하나님의 말씀으로 훈련받지 않으면 분별할 수 없습니다. 神様の御言葉によって訓練を受けてないならばこれは見分けることができません。 저는 지금까지 거짓 선지자들과 많이 싸워왔습니다. 私は今まで偽預言者たちとたくさん戦ってきました。 사람들의 실수와 잘못은 용서할 수 있습니다. 人としてのその過ち間違いは許すことができます。 그러나 거짓 선지자는 용납하면 안 됩니다. しかし偽預言者に対しては皆さんが許してはいけません。 거짓 선지자는 도덕적인 죄를 넘어서서 하나님에게 죄를 지는 사람들입니다. じゃあ偽預言者とは道徳的な何か罪を犯したっていうレベルを超えて神に対して罪を犯す者たちです。 죄의 종류가 다른 것입니다. いわば罪の種類が違うってことになります。 여러분들이 정말 하나님을 경외하는 사람들이라면 거짓 선지자들을 용납하지 않겠다는 분별력을 가지셔야 합니다. じゃあ本当に皆さんが神様を恐れ敬う者たちであるならば偽預言者たちを見分けて受け入れないっていうことを持っていなければなりません。 만약 여러분들 중에 어떤 사람이 찬양 인도자 중에 じゃあ皆さんの誰かがまだ賛美のリーダーの一人が 교회 안에서 중히 여김을 받는 사람들이 教会の中で本当に尊ばれるそのような存在が 아, 예수님이 후지산에 온다 다 가자 이렇게 말했습니다. じゃあイエス様が富士山に臨むとだからみんな一緒に行こうというならば 그럼 어떻게 해야 되겠습니까? そのことに対して皆様はどう態度を取るべきですか？ 하나님의 말씀에 의하면 후지산이 아니라고 가르쳐 줘야 됩니다. じゃあ神様の御言葉によるとそこは富士山ではないんだよっていうことを教えるべきでしょう。 용납하면 안 되는 것입니다. じゃあそのまんま受け入れて許してしまうってことはあってはいけません。 하나님의 교회를 지키는 데는 때로는 아픔이 따를 수 있습니다. 神様の教会を守る
痛みが時たま痛みが伴います。 분별력과 깨닫는 마음이 필요합니다. じゃあ見分ける力、分別力とまた悟る力が必要にあります。 예수님의 예언은 정확하게 이루어졌습니다. イエス様の予言とは正確にそのことが成就されました。 돌 하나에 돌 하나도 남지 않고 다 무너졌습니다. 石一つ残ることなく全てが崩されるんだっていう予言です。 AD 70년 그 성전 멸망 후에 지금까지 역사상 단 한 번도 성전이 세워진 적이 없습니다. じゃあその AD70 年のその神殿が崩されて以降、一回ともこの聖殿が建て上げられたことはないわけです。 놀랍지 않습니까? 驚くことではありませんか。 1900년 동안 1900年を超えて 단 한 번도 その間一回たりとも 성전이 세워진 적이 없습니다. 聖殿が建て上げられたことはないわけです。 놀랍지 않으십니까? これは驚くべきことではありませんか。 어떻게 그런 일이 있을 수 있을까? どうやってそんなようなことが起こるんでしょうか。 한 번쯤은 일주일 정도 아니면 하루 정도라도 성전을 세워놓을 수 있지 않겠습니까? 一回くらいはこの人々が聖殿を建てるということが1週間だったり2ヶ月だったりなんかあるべきでしょう。 하나님의 말씀은 무서운 것입니다. しかしこれほど神様の語った言葉は怖いほど正確なのです。 말씀대로 이루어졌습니다. 御言葉通りにことが起こりました。 여러분 하나님을 두려워하십니까? 皆さんは神様を恐れ敬っていますか。 하나님의 말씀이나 하나님을 전혀 두려워하지 않는 사람들이 있습니다. じゃあ神様の御言葉、神様の御声を全然恐れない人たちがいます。 하나님의 축복, 하나님께서 저주하시는 것 굉장히 중요합니다. 神様のその祝福、また神様の呪いというのは本当にとってつもなく重要なのです。 정말 중요하게 여기십니까? しかし皆さん本当にそれを重要だと思っていますか。 오늘 저녁에 이스라엘에 관한 말씀을 나누겠습니다. じゃあこの時間はイスラエルについての話をします。 어제 저녁에 말씀드린 바와 같이 이 일본에서는 이스라엘에 관한 것은 오래전부터 깨달았다고 제가 알고 있습니다. 私が昨日も言ったように日本がまず先にこのイスラエルについての悟りがあったと言いました。 여러분 가운데는 오랫동안 이스라엘을 위해 기도하신 분도 있다고 알고 있습니다. そして日本人の中には本当に長い間イスラエルのために祈ってきた者がいるってことも知っています。 오늘 저녁에는 이 이스라엘, 여러분이 알고 계시는 이스라엘과 이 묵시록의 말씀을 연결시켜 보겠습니다. なので皆さんがもうすでに知っているイスラエルとそして黙示録の中のイスラエルをつなげてみようと思います。 두 가지 질문이 등장합니다. じゃあここには2つの質問が出るでしょう。 첫 번째는 1つ目は 1900년 동안 어떻게 성전이 단 한 번도 안 세워졌냐는 질문입니다. じゃあ1つ目の質問、それは1900年のその期間の中で1回たりとも聖殿がなぜ建て上げられなかったのか。 두 번째 질문은 2つ目の質問、 1900년 동안 어떻게 이스라엘 민족이 없어지지 않았느냐는 겁니다. 1900年間の間イスラエルの民族がなぜ消えなかったのか。 두 가지가 다 놀라운 일입니다. この2つのこと、これが本当に驚くことなんです。 하늘을 닫으면 비가 오지 않습니다. 天が閉じられると雨は降りません。 하나님께서 문을 열지 아니하시면 사람들은 살 수 없습니다. 神様がこの天の扉を開かなければ人間たちが生きることは不可能です。 하늘의 문을 열어주소서. 主よ、天の扉を開いてください。 여러분이 여기서 만년 동안 찬송을 해도 하나님께서 문을 열어주시지 않으시면 은혜가 내려오지 못합니다. そのように皆さんが1万年かけて賛美をしたとしても神様自らこの門を開いてくださらなければ皆さんは生きることができません。 문제는 하나님인 것입니다. 問題は神様なのです。 그 두 가지 질문에 대한 답은 하나님의 뜻이기 때문입니다. じゃあこの2つの質問の答えっていうのはそれは神様の御心だからっていうことです。 여기에 너희는 바로 유태인들이었습니다. ここの聖句に出てくるその
あなた方っていうのはユダヤ人のことです。 성전을 바라보고 자랑스러운 마음을 가지는 그 유대인들이 바로 너희들이었습니다. じゃあこの神殿を見て本当に自慢したくなる、誇りに思っているそのユダヤ人たちがあなた方なのです。 7절을 읽어보십시오. 7節を見ます。3回、彼らはイエスに質問して言った。先生、これではこれらのことはいつ起こるのでしょう。これらのことが起こるときはどんな前兆があるのでしょう。アーメン。 뭐라고 되어 있습니까? 何と書いてありますか。 저희가 물어라고 되어 있습니다. 彼らがイエス様に質問したと言っています。 바로 저희는 유대인들이었습니다. そう、この彼らはユダヤ人です。 선생님, 어느 때 이런 일이 있겠습니까? 先生、これらのことがいつ起こるんですか。 이런 일이 있을 때 무슨 징조가 있겠습니까? またこれらのことが起こるときにはどんな前兆があるのですか。 어느 때 이스라엘 민족 예루살렘이 멸망하겠습니까? じゃあいつこのイスラエルの民族が滅ぶんですかっていうことを質問しているわけです。 그 때가 바로 성경에 나와 있습니다. その時がこの聖書にあります。 바로 여러분들이 읽으신 20절입니다. それが皆さんが先ほど先に読んだ20節のことです。 20절 읽어주십시오. 20節朗読します。3杯、しかしエルサレムが軍隊に囲まれるのを見たら、その時にはその滅亡が近づいたことを悟りなさい。 여러분 성경이 어려우십니까? 皆さん聖書が難しいんですか。 어렵습니다. 難しいです。 그러나 성경은 동시에 친절합니다. しかし同時に聖書はとっても親切です。 성경이 친절하다고 느끼십니까? 皆さん聖書は本当に親切だと感じていますか。 저는 여러분에게 친절하게 인도하고 있습니다. 私は皆さんに今優しく親切に導いています。 성경은 쉬운 책은 아닙니다만은 聖書は優しい本ではないんですが、 그렇다고 성경이 무지막지한 책은 아닙니다. しかしだからといってとっても難しいとんでもない本っていうわけではありません。 21절, 20절을 보시고 언제 멸망이 가까운지 예수님이 아주 친절하게 말씀하고 계십니다. イエス様は20節でいつ滅亡が来るのかってことを親切に教えています。 얼마나 친절한지 한번 읽어보십시오. 本当にどんなに親切な言葉なのか読んでみればわかるでしょう。 20절. 20節、3杯、しかしエルサレムが軍隊に囲まれるのを見たら、その時にはその滅亡が近づいたことを悟りなさい。アーメン。 예루살렘이 무엇에 의해서 둘러싸인다고 말하고 있습니까? じゃあエルサレムが何によって囲まれると言っていますか。 예루살렘에 군대가 들어온다고 그랬습니까? 둘러싼다고 그랬습니까? じゃあエルサレムに軍隊が入ってくるという表現ですか、軍隊に囲まれるという表現ですか。 군대가 예루살렘에 왜 들어가지 않고 둘러쌌을까요? じゃあなぜこの軍隊はエルサレムの中に入らず囲むことをしたんでしょう。 예수님은 알고 계셨습니다. そのことをイエス様は知っておられました。 예수님은 분명히 보셨을 것입니다. イエス様はその光景をはっきりと見たでしょう。 예루살렘이 가운데 있습니다. エルサレムが真ん中にあって、 군대들이 포위하고 있는 것을 예수님은 その軍隊が包囲しているのをイエス様は見たでしょう。 보셨고 알았습니다. そして見てまだ知ったんです。 예루살렘을 가운데 놓고 포위하게 되면 이제 이 예루살렘은 멸망의 날이 가까웠다 말했습니다. じゃあこのエルサレムがこの軍隊によって囲まれるっていうものをあなた方が見た時にはエルサレムの滅亡が近づいたと言ったわけです。 그러면 어떻게 해야 된다고 말씀하고 있습니까? じゃあその時が来たらあなた方はどうするべきなんだとイエス様はおっしゃったんでしょうか。 21절에 나와 있습니다. それが21節です。 다 같이 一 읽어보십시오. 緒に読みます。3回、その時ユダヤにいる人々は山へ逃げなさい。都の中にいる人々はそこから立ち退きなさい。田舎にいる者たちは都に入ってはいけません。 끝까지 싸우라고 되어 있습니까? じゃあ最後まで戦いなさいと書いてあるのでしょうか。 도망가라고 되어 逃 있습니까? げなさいと言っておりますか。 일본 사람의 특징으로 볼 때 어느 게 더 좋습니까? 싸우는 거와 항복하는 것. 日本人の性質から見るならば戦うことが好まれますか、逃げることが好まれますか。
일본 사람들은 도망가는 거 별로 안 좋아하는 걸로 알고 있습니다. 私が知ってる知識では日本人は逃げるってことを好まないっていうふうに知っています。 2차 세계대전 때 일본 포로가 많았겠습니까? 저 영국이나 미국 포로가 많았겠습니까? じゃあ第二次世界大戦の時に日本人の捕虜がたくさんいたんでしょうか。イギリスやアメリカのものが多かったんでしょ 왜 일본군 포로가 별로 없었을까요? う。なぜ日本人の捕虜っていうものがなかったんでしょうか。少なかったんでしょうか。 일본군은 자결을 하는 것입니다. 日本のその軍人たちは自ら命を絶ったのです。 왜 그럴까요? なぜそうするんでしょうか。 생각이 다른 것입니다. 考え方が違うってことになります。 일본 군인들의 마음속에는 깨끗하게 목숨을 끝낸다는 생각이 있습니다. じゃあ日本人の軍人たちの心にはきれいにこの清く命を絶つっていうものがあったわけです。 미국 사람들이나 영국 사람들의 마음속에는 살아남는 것이 중요합니다. しかしイギリス人やそのアメリカの人々の考え方では生き延びるのが重要だったわけです。 어느 것이 더 좋은 것 같습니까? どっちが良いと思いますか。 깨끗하게 죽는 것이 좋습니까? 끝까지 살아남는 게 좋습니까? 清く命を絶った方が良いんでしょうか。命を生き延びた方がいいんでしょうか。 일본 군인들의 마음, 여러분들 말고 일본 군인들에 관한 で 말입니다. はなくその日本のその軍人たちの心。 위대한 죽음을 맞이한 사람들은 죽어서 신이 된다고 믿습니다. じゃあその軍人たちはどう思ったのかというと、偉大な死を迎えるとそれはその神となれるんだと。 죽어서 그 영이 위대한 영혼이 되어서 죽음 이후에도 좋은 이름을 남길 수 있다고 생각하는 것입니다. じゃあこの偉大な死を遂げた者たちは死んだ後その魂が偉大な魂となって栄光その後の魂の生き方が素晴らしいんだと、偉大になるんだと思ったわけです。 일본 군인들이 숫자가 적어졌습니다. 다 죽어버리고 じゃあ日本の兵士たちがたくさん殺され死んでそして数が減った時、 저 적군들은 총을 가지고 기관총을 들고 지금 다 서 있습니다. そして敵側の兵士たちがその機関銃を持って立っているわけです。 일본 군인들은 지금 100명도 안 남았습니다. そして残された日本人兵士は100人にも上りません。 저 앞에 10,000명이 총을 들고 있어도 そしてそれに対して1万人の機関銃を持った人たちが立っていても、 일본 군인들은 항복하고 살아남는 것보다 日本の軍人たちは降伏して手を挙げて生き延びるってことより 100% 죽을 줄 알면서 진격을 하는 것입니다. 100% その銃に撃たれて死ぬことを分かっていても前進したわけです。 인간적으로 보면 위대하게 보입니다. 人間的に言うんであれば偉大な人々です。 멋있습니다. 素晴らしい素敵な人たち。 제 스타일입니다. 私のスタイルです。 뭐 또 아멘은 아닙니다. でもアメンしてはい 아멘 난이 됐어. 왜냐하면 이게 하나님 말씀 아니기 때문입니다. なぜならこれは神様の言葉ではないので、 하나님 말씀만 아멘하십시오. 神の御言葉のみにアメンしてください。 하나님의 말씀만. 자, 보십시오. じゃあ見てください。 예수님이 지금 최후의 한 사람까지 싸우라고 그랬습니까? 도망가라 그랬습니까? イエス様が最後の一人まで戦い抜きなさいとおっしゃったんでしょうか、逃げなさいとおっしゃった。 예수님은 일본 사람이 아닌 것 같습니다. イエス様は日本人ではないっていうのが確かです。 자, 보십시오. じゃあ見てください。 예수님의 말씀을 따르는 사람이 돼야 되겠습니까? 아니면 내 생각을 따라야 되겠습니까? じゃあ皆さん、イエス様の言う通りに従うべきでしょうか、ではなければ自分の考えに従うべきでしょうか。 적군에게 항복하는 것은 비겁해 보입니다. じゃあ敵に対して降伏するっていうことはちょっと卑怯なもののように思うわけです。 지금 이 예루살렘에서는 두 가지로 갈라졌습니다. じゃあここエルサレムでは2つに分けられたわけです。 로마의 군인들이 포위를 했습니다. ローマの軍人たちが囲みました。 한쪽 사람들은 마지막 한 사람까지 싸우자고 했습니다. じゃあ片っぽの人々は最後の一人まで戦いましょう。 한쪽 사람들은
아, 예수님이 말씀하시는데 도망가라고 하셨다고 했습니다. じゃあ片っぽの人たちはイエス様は逃げなさいとおっしゃったんだよと 여러분 생각에 누가 옳아 보입니까? 皆さんの考えでは誰が正しいですか 마지막까지 전쟁을 해야 되겠습니까? 도망가야 되겠습니까? じゃあ最後まで戦争を戦うべきでしょうか逃げるべきですか도망가야 누가 말씀하셨기 때문에. なぜ誰が言ったからですか 그러면 도망가는 이 사람들이 어떤 취급을 받겠습니까? じゃあその状況で逃げていく人たちはどんな扱いを受けるんでしょうか 너희들은 예수를 믿는 비겁자다. じゃああなたたちはイエスを信じているが卑怯者だと 그런 비난을 견뎌낼 수 있겠습니까? じゃあそのような非難に対して皆さん耐えられますか 그것이 바로 이 당시에 예수님을 믿었던 사람들의 상태였습니다. じゃあその状況がそのイエス様の時代の同時に生きていたその人たちの状況なのです 하나님의 종들은 사람들을 기쁘게 하는 것이 아니라 하나님을 기쁘게 해야 됩니다. 神様のしもべたちは人々を喜ばせることではなく神様を喜ばせることなんです 사람의 생각으로는 도망가는 것보다 끝까지 싸워 죽는 것이 훨씬 멋있어 보입니다. じゃあ人間の人々の思いから見るならば最後まで命をかけて戦い抜くっていうのが素晴らしく見えるわけです 저는 틀림없이 그랬을 겁니다. 私なら必ずそうしたでしょ 신고 목사님도 아마 그랬을 う 가능성이 新国 많습니다. 先生もそうした可能性が高いです 나까지마 목사님은 확실하게 그랬을 겁니다. 中島先生はもっと確実にそうしたでしょう 예수님이 말씀하셨기 때문에 그러면 안 됩니다. しかしイエス様が語ったのでそうしちゃいけないのです 사람들에게 반역자란 소리 들어도 예수님 말씀을 따라야 합니다. 人々から反逆者だとそういう言われたとしてもイエス様の語った言葉に聞き従うべきです 2차 세계대전 때 실제 일어났던 일입니다. じゃあ世界大戦第二次世界大戦で実際に起きたことですが 전 일본의 기독교를 하나로 통합시켰습니다. 日本全国のそのキリスト教を一つにしました 장로교, 감리교, 홀리니스 メジョシスト 전부 하나로 만들었습니다. 全部一つに統合しました 일본 기독교단이었습니다. これが日本基督教団キリスト教団 그리고 신사를 참배하라고 했습니다. そして神社参拝をしました 90% 이상이 다 거기에 복종했습니다. 90% 以上の人々がそこに服従しました 그때 일본에서 반대한 사람들이 있었습니다. じゃあその当時日本でそれを反対した者たちがいたわけです 누구였을까요? 誰でしょうか 이스라엘의 하나님을 믿는 사람들이었습니다. イスラエルの神を信じた人々たちなんです 아브라함과 이삭과 야곱의 하나님을 믿는 ア 사람들이었습니다. ブラハムのイサクのヤコブの神を信じた人々 신사를 참배할 수 없다고 생각했습니다. だからこそ神社参拝をできないと 신사를 참배하지 않으면 배급을 주지 않았습니다. 神社を参拝しない人たちには配給がなかったわけです 한 어머니는 자식들에게 음식을 줄 수 없었습니다. だから一人のお母さんは子供たちにご飯を食べさせることはできません 아이들을 생각하면 신사에 참배하고 음식을 받아오고 싶었을 겁니다. 子供たちのことを考えるならば本当に神社参拝をして配給をもらうべきだったでしょう 그러나 이 어머니는 하나님을 믿는 게 우선이라고 생각했습니다. しかしこのお母さんは神様を信じることがもっと優先されるべきだと思ったわけです 경찰관들이 와서 고문을 했습니다. 警察官たちが来て拷問をしたでしょ 때렸습니다. う殴ったでしょう撃ったでしょう 감옥에도 집어넣습니다. じゃあまだ牢にも入れたでしょう 그러나 신사를 참배하지 않았습니다. それにもかかわらず神社参拝っていうのを拒否しました 그렇게 감옥에서 나왔는데 その後その牢から出てきた時も 너무나 힘들어서
あんまりにも大変で 한 번만 참배하고 음식을 타올까 생각했습니다. 1回だけ参拝して配給をもらおうかなと思いました。 그 다음 날 일본이 망했습니다. そしたらその考えたその次の日日本が負けたのです。 여러분들에게도 그런 유혹이 없겠습니까? 皆さんにもそのような誘惑がないはずがありません。 2차 세계대전의 일본은 지금의 일본이 아니었습니다. 二次世界大戦の時の日本は今の日本と違います。 이런 설교를 할 수 없었습니다. このようなメッセージをすることは不可能でした。 단 1분도 이런 설교를 할 수가 없었을 겁니다. 1分たりてもこのようなメッセージを語るなんてありえません。 바로 저를 끌고 나와서 지하철역에서 저를 쏴 죽였을 겁니다. そのようなメッセージを語ったならば私はそのまんま捕まれて殺されるでしょう。 예수님의 말씀을 들은 사람들은 도망가려고 마음먹었습니다. だからイエス様のこの御言葉を聞いた者たちは逃げるってことを覚悟していました。 민족들의 비난 소리를 들으면서도 예수님의 말씀을 따랐던 것입니다. 同じ民族からの非難するその声を聞きながらもしかしイエス様の言う通りに動いたわけです。 놀라운 일이 일어났습니다. そしたら驚くことが起こりました。 포위를 냈던 로마 군인들이 その囲んでいたその包囲していたローマの軍人たちが 포위망을 풀었습니다. それを解いたんです。 왜 그랬는지 아무도 모릅니다. その理由は誰も知りません。 지금까지도 모릅니다. 今現在でもその理由は分かりません。 그 포위망을 풀었을 때 도망갔습니다. じゃあそのように囲まれていた時にその軍人たちが包囲するのをやめた時にその時このイスラエルの人たちは逃げました。 성경에 보면 산으로 도망가라고 그랬습니다. じゃあ聖書では山に行きなさいと 산으로 도망했습니다. 山に逃げたんです。 기독교인들은 다 도망을 가고 キリスト教を信じる者たちはみんな逃げました。 예수님의 말씀을 그대로 믿었던 기독교인들은 다 イエ 도망갔습니다. ス様が言った通りにその言葉をそのまんま信じた者たちは山に逃げたわけです。 그런 다음에 포위망을 다시 포위를 시작했습니다. その後その囲む包囲網をもう一回ローマの軍人たちがしたわけです。 그게 마지막 기회였던 것입니다. その包囲網が解かれるっていうことが最後の機会だったのです。 로마 군인들이 이제 점점 포위망을 좁혀왔습니다. じゃあその後のそのローマの軍人たちのその囲むっていう力はどんどん近くなりました。 물을 끊고 음식을 끊었습니다. そして水を断ちまた食べ物を断ちました。 그리고는 사람들이 그 안에서 서서히 죽어가게 만들었습니다. そしてその包囲網に囲まれている中にいる者たちがゆっくりと死んでいくようにしたんです。 사람들은 그 예루살렘 성 안에서 엄청난 고난을 겪었습니다. じゃあエルサレムのその囲まれた中で人々は本当にとんでもない苦しみにあったわけです。 역사책은 우리에게 이렇게 가르쳐주고 있습니다. 歴史の本は私たちにこのように教えています。 그 당시에 있던 사람들이 너무 배가 고파서 사람을 잡아 먹었다고 했습니다. その中の人々はあんまりにもお腹が空腹なので人を食べたと。 예레미야 선지자가 예언한 그대로 이루어졌습니다. エレミヤ預言者が預言したその内容がそのまんま起こったわけです。 순하게 생긴 여인이 자기 아들을 잡아먹었다고 했습니다. 優しい顔のその女性が自分の息子を食べたと。 인류 역사상 전쟁 중에 이 예루살렘 패망보다 더 무서운 전쟁이 없었습니다. 人類の歴史のその戦争の中でこのエルサレムの滅亡ほど悲惨な残酷なものはなかったんです。 차라리 예루살렘 문을 파고 들어가서 불을 지르고 칼로 죽이는 것이 더 깨끗했을 겁니다. むしろその本当にイエスサレムの中に入って火を放ちそして人々を殺した方が良かったでしょう。 성을 포위하고 서서히 말라서 죽게 만들었던 것입니다. しかしこのエルサレムを包囲して囲んでゆっくりと人々を殺していたんです。 참으로 무서운 전쟁이었습니다. 本当に怖い戦争だったわけです。 22절 읽어보십시오. 21節を読みます。 시작. その時ユダヤにいる人々は山へ逃げなさい。
都の中にいる人々はそこから立ち退きなさい。田舎にいる者たちは都に入ってはいけません。アーメン。 몇 절까지 읽었습니까? 21절까지. 아니 22절을 읽으십시오. じゃあ22節読みます。これは書かれているすべてのことが成就する幸福の日だからです。 23절을 읽으시면 좀 더 구체적으로 나와 있습니다. 23節を読みますともっと具体的に説明されます。じゃあ23節3杯。その日、哀れなのは身重の女と血のみ子を持つ女です。この地に大きな苦難が望み、この民に怒りが望むからです。アーメン。 하나도 상징이 아닙니다. これはこの内容は一つも象徴的な内容で書いていません。 실제로 아이벤 자들에게 화가 있었습니다. 実際に身ごもった者たちに本当に災いが来たわけです。 실제로 젖을 먹이는 어머니들에게 화가 있었습니다. 実際に血のみ子をこのおっぱい飲ませるその母親に災難が来たわけです。 이렇게 죽고 난 다음에는 어떤 일이 벌어졌습니까? この世に死んだ後はどのようなことが起こったんでしょうか。 24절입니다. 24節です。3杯。人々は剣の刃に倒れ、工業となってあらゆる国に連れて行かれ、異邦人の時の終わるまでエルサレムは異邦人に踏み荒らされます。アーメン。 2000년 전의 글입니다. 이 글이 지금. この字は、この文章は2000年前の記録されたものです。 저희가 어디에 사로잡혀 가겠다고 기록되어 있습니까? 人々がどこに連れて行かれると言っていますか。 이방에 사로잡혀 가겠다고 했습니다. 異邦のそのあらゆる国に。 이스라엘 백성들이 다 죽는 게 아닙니다. イスラエルの人々がみんな死ぬってことではなかったのです。 그 당시에 예루살렘에 있었던 사람들의 90%는 다 외국으로 쫓겨나왔습니다. その当時のそのエルサレムに行ったそのイスラエル人の 90% はみんな他の外国に連れて行かれたわけです。 나머지는 거기서 다 죽었습니다. そして残りはその場で全部死にました。 쫓겨난 사람들은 터키로, 追い出された者たちはトルコに、 동유럽으로, 東ヨーロッパに、 러시아로, ロシアに、 영국으로, イギリスに、 프랑스로, フランスに、 스페인으로, スペインに、 심지어 중국까지, そして中国にまで、 인도를 거쳐 동남아시아, 일본까지, インドを通して東南アジアを通って 아프리카, 이디오피아까지 アフリカまでエチオピアまで 전 세계적으로 다 흩어졌던 것입니다. 全世界に散っていたわけです。 예수님의 말씀대로 イエス様が言った言葉通り、 언제까지 예루살렘이 짓밟힌다고 되어 있습니까? いつまでエルサレムは踏み荒らされるんだと言っています。 성경을 보십시오. 聖書の中には 예루살렘은 エルサレムは 이방인의 때가 異邦人の時が 차기까지. 満ちるまで終わるまで。 이방인의 때가 무엇입니까? 異邦人の時って何でしょうか。 이방인의 때. 異邦人の時。 여러분, 이방인이라는 것은 어떤 단어의 반대말인 줄 아십니까? 異邦人っていう言葉はどの言葉の反対語ですか。 이스라엘의 반대말입니다. イスラエルの反対語です。 이스라엘은 하나님의 택한 백성이고 イスラエルは神が選んだ民。 이방인은 하나님의 율법이 없이 살아가는 사람들입니다. 異邦の民っていうのは神様の立法なしで生きる者たち。 이방인의 때라는 것이 있다는 것입니다. じゃあこのような異邦人の時っていうものがあるってことです。 무엇이 이방인의 때입니까? 何が異邦人の時なのでしょう。 어디서부터 어디까지가 이방인의 때입니까? どこからどこまでが異邦人の時。 이 이방인의 때는 무슨 일이 일어납니까? じゃあ異邦人の時にはどんなことが起こりますか。 여러분들 성경이 어렵습니까? 皆さん聖書が難しいですか。 예, 어렵습니다. その通り難しいでしょう。 하지만 성경이 어떠하다 그랬죠? じゃあでも聖書はどうだと言っていますか。 친절합니다. 親切です。 이방인의 때라는 단어가 나와 있지 않습니까? 異邦人の時っていう単語が出ています。 만약에 저는 이방인의 때라는 단어가 없다면 저는 굉장히 어려울 것입니다. じゃあ異邦人の時っていうこの単語がないならばとっても難しいでしょう。 모든 정보는 성경에 다 있습니다. じゃあ全ての情報は聖書の中に全部あります。 한번 보십시오. じゃあ見てみましょう。 이방인의 때는 예수님의 십자가
부활 이후에 있습니다. 異邦人の時っていうのはイエス様の十字架のその出来事以降にあります。 예수님이 오시기 전에는 이스라엘이 하나님의 언약을 가졌습니다. イエス様が来られるその前は